လုံးမဲ့မင်္ဂလာပါရှင်။ Opera Hunter Channel ကနေပြန်လည်ကြိုဆိုလိုက်ပါရစေ။ဒီနေ့မှာတော့ပရိသတ်တွေအတွက်စာရင်းစရာတက္ကသိုလ်ရင်းရင်းလေးရဲ့ဝေးအန္တရာယ်မှလွတ်မြောက်ခြင်းဆိုတဲ့ဇာတ်လမ်းလေးကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါရစေ။နေ့စဉ်နေ့တိုင်းကျွန်မဖျားရှိခိုးပြီးရင်မေတ္တာတော့ရွတ်ပါရစေ။မေတ္တာတော့ရွှေရင်ခန္ဓာတော့တွဲရော့ဒီနေရာကမွေးပေါ်တယ်။ခန္ဓာတော့ရွှေရင်မူအန္တရာယ်ကင်းတယ်။မိခင်ဖြစ်သူကပြောပြခြင်းဖြစ်ပါရစေ။ကျွန်မတို့အိမ်ဝင်းချက်မှာမွေးအလွန်ပေါ်ပါရစေ။အထူးသဖြင့်မွေစိမ်းမိချောင်များပို့ပြီးတော့ပေါ်ပါရယ်။ခြံဝင်းတွင်းရှိတစ်ပင်များမှာမွေစိမ်းပေါက်ဆာကလေးများကိုမကြာခဏတွေ့ရပြီးတော့ကျမမျက်ကြာပို့ကခြောက်လန့်လှုပ်လို့ရှိပါရယ်။ဒါကြောင့်မိခင်ဖြစ်သူကခန္ဓာတုတ်နေစဉ်ရွှတ်ဖို့တိုက်တွန်းခြင်းဖြစ်ပါရယ်။ကျမလည်းယုံကြည်စွာဖြင့်ခန္ဓာတုတ်ကိုရွှတ်ခဲ့တယ်။မကြာမီကျမတို့ခြံဝင်းအတွင်းမှာမွေတို့မတွေ့ရတော့ဘူး။ခန္ဓာတုတ်ကတကယ်စွန့်နေလေ။မွေအန္တရာယ်ကကင်းဝေးတယ်။မိမိတို့ငငယ်ကလည်းဒီခန္ဓာတုတ်ကြောင့်မွေစုအန္တရာယ်ကကင်းခဲ့တယ်။မိမိပြောပြတဲ့အကြောင်းအရာတွေကလုံးစွာစိတ်ဝင်စားဖို့ကောင်းပါတယ်။ကြောက်စရာလည်းကောင်းပါတယ်။မိမိအပြောကောင်းလို့ကျမတို့မောင်နှမတတရမမေ့ကိုမြေတောင်မခံငေးကြည့်ရင်ရှင်ပူစွာငင်းတလျက်နားထောင်နေမိကြတယ်။အချိန်မှာဒုတိယကမ္ဘာစစ်ကြီးဖြစ်ခါနေ1940ပြည့်နှစ်လောက်ကဖြစ်ပါတယ်။ဝါခင်မမျိုးနဲ့ဝတ္တလုတ်ကြီးမကိုအရေးပိုင်မင်းကြီးသမီးဖြစ်တဲ့မြမြနဲ့တိမ့်တိမ့်တို့အလေရောက်ရှိလာကြတယ်။မြမြမှာအသက်16နှစ်တိမ့်တိမ့်မှာအသက်18နှစ်အရွယ်ဖြစ်ပြီးအတော်ဖြစ်သူဒေါ်ချစ်ထွေးနဲ့အတူလာခဲ့ကြခြင်းဖြစ်ပါတယ်။ဒေါ်ချစ်ထွေးရဲ့ခင်မောမှာဝါတလုံကြီးရွာဇာတိဖြစ်ပါတယ်။ဝါတလုံကြီးရွာကိုပတ်ပြီးတော့စီစဉ်နေတဲ့ချောင်းကိုဝါတလုံချောင်းလို့အလွယ်တကူခေါ်ကြတယ်။ချောင်းကရေစီးတန်တယ်။ချောင်းတွင်လေစီးကြတာကိုမြမြတို့ကအတွေ့အကြုံအသက်ဆန်းဖြစ်ကပြောနေကြတယ်။တော်ချစ်တွေးတို့အိမ်မှာချောင်းဘက်ကိုမျက်နှာပြုထားတဲ့ခြေတန်းရှည်အိမ်ကြီးဖြစ်ပါတယ်။တော်ချစ်တွေးရဲ့သားနှစ်ယောက်မှာအိမ်အောင်ကျနေပြီဖြစ်ပါတယ်။အငယ်ဆုံးသမီးထွတ်ထွတ်နဲ့အတူအဖော်ရရင်ခေါ်ထားတဲ့သူမဖြစ်သူမဲတူသာအိမ်မှာရှိပါတယ်။ထွတ်ထွေးမဲတူမြမြနဲ့တိမ့်တိမ့်တို့မှာအပြိုပေါက်အရွှေများဖြစ်ကကလေးစိတ်လည်းမကုန်းလို့ပျော်ပျော်ပါပါစော်ကစားလျက်ခင်မင်ရင်းနှီးသွားကြတယ်။ချောင်းရဲ့တစ်ဖက်မှာတပင်ဝါးပင်တွေပေါများတဲ့တောအုပ်ကြီးရှိပါတယ်။အဲ့ဒီတော့အတွင်းကိုတက်ခုတ်သမားများသာတွားလိရှိပြီလူသူအရောက်ပေါင်နေပါတယ်ဒီနေ့မှာတက်ခုတ်သမားဦးအောင်ကျိုင်းတို့တားဖာလေကြီးတစ်စင်းဖြင့်ချောင်းကိုဖြတ်ပြီးရောက်လာကြတယ်လေပေါ်မှာဘလုံးများအပြင်တက်ခွပန်းများပါလာတယ်ရှာပါတဲ့အမျိုးအစားတက်ခွပန်းများဖြစ်လို့မြမြတို့မှမျက်နှာမမြင်ဘူးပါဘူးဟင်လှလိုက်တဲ့ပန်းတွေအဲ့ဒီပန်းတွေကိုလူချင်လိုက်တာဦးကြည့်တမီးတို့အဲ့ဒီပန်းတွေကိုရှောင်းပါဒါရှောင်းမို့မဟုတ်ဘူးသူများမှထားလို့အိမ်မဲမျိုးထိတွားရမှာဟာဦးကြီးတို့ကလည်းသမီးတို့တပွင့်စီရောင်းခဲ့ပါဒီလိုပန်းတွေကအဲ့ဒီတောထဲမှာအများကြီးနောက်ခါတွားမှခုပေးမယ်ဒီဟာကအပင်လိုက်ကြည့်တပွင့်စီချွေးလို့မကောင်းဘူးကဲကလေးမာရီကျင်းနဲ့အောင်ဒီအပင်တပင်ပေးလိုက်မယ်အဲ့ဒီပန်းကိုဖျားလူချင်လူပန်းချင်လဲပန်းအကြာကြီးခံတယ်အဲ့ဒါဘာပန်းခေါ်လဲဦးကြီးတစ်ပင်ကွာကြားကပ်ပြီးပောက်တဲ့ပန်းဆိုတော့တက်ခွပန်းပေါ့တောရင်မှာပန်းမျိုးစုံရှိတယ်မမြင်ဘူးမကြားဘူးတဲ့ပန်းတွေပဲအရန်လှတယ်အရန်လှတယ်ဆိုတော့လူချင်လိုက်တာအဲ့ဒီတောကိုတွားချင်လိုက်တာပန်းချစ်တဲ့တိမ့်တိမ့်မှာတွားချင်တာဆွတ်ဆွတ်ခုန်နေတယ်ဦးအောင်ကြိုင်ပေးတဲ့တက်ခွပန်းမှာကြက်ဦးနှစ်ယောင်ပန်းမွင့်ဖြစ်ပြီးရိုးရံမှာအပွင့်လေးတွေစီစီရီရှိနေတယ်ဖယောင်းတက်ခွလို့တော့ပန်းမျိုးစံဖြစ်ပါတယ်ပန်းတွေကိုမပန်းရက်ပဲဖယောင်းမှာလူပြီးမြမြတို့မိကလေးတစုမှာဦးအောင်ကျိုင်တို့အလာကိုမျှော်နေမိကြတယ်။လေးရက်ခန့်ကြာတော့ဦးအောင်ကျိုင်တို့သားဖာပြန်ရောက်လာတယ်။ချောင်းတစ်ဖက်ကန်တော်ရဲကိုတွားကြမှာမို့ထွေးထွေးမဲတူတိမ့်တိမ့်နဲ့မြမြတို့လိုက်သွားကြတယ်။မိုးခါဖြစ်လို့ချောင်းမှာရှင်များပြေရှင်ပြီးတော့ရေစီးလဲတံပါတယ်။တောကိုရောက်သွားတဲ့အခါဦးအောင်ကျိုင်ကရောင်မင်းကြီးတပင်အောင်ရှိတက်သားစင်ကလေးပေါ်မှာမပြောဘဲခင်းပြီးတော့အတင်ပါလာတဲ့ကောင်းညင်းတဲ့လက်ဖက်ကိုတူပြီးတော့ဆုတ်တောင်းတယ်အဲ့ဒါဘာလုပ်တာလဲဒီတော့ကကြမ်းတယ်ညောင်ပင်ရုပ်ကစိုးနဲ့တောဆောင်နဲ့မဲ့ဒီမြေနဲ့ပတ်သက်တဲ့ပုံကိုယ်တွေတိုင်ကျဲပြီးတော့အန္တရာယ်ကင်းရှင်းမှုဆုတ်တောင်းရတာကဲမင်းကလေးတို့ခပ်ဝဲဝဲမသွားကြနဲ့ဟောရီအနီးတစ်ဝိုက်မှာပဲလူချင်းတဲ့ပန်းတွေခုကြဒီတခါတက်မခော့ဘူးစေးပင်ရှာမှာဦးအောင်ကျိုင်းကသူတို့မင်းကလေးများကိုပန်းများရှိအောင်ညွှန်ပြပေးပြီးသူတို့သားဖကတော့စေးပင်များရှာဖွေပြီးတော့တူဖို့ကြပါတော့ရင်အလေးချမ်းပေါက်တဲ့ရောင်စုံပန်းများချမ်းမှာဟိုပန်းလဲခူဒီပန်းလဲခူးကျင်တဲ့ခ
ขโมยว่าพี่เนี่ยใจยังก้าเมื่อตัวเด็กเป็นจิตเป็นอาการตัวเองตัวเองเนี่ยนักการศึกษาเนี่ยเป็นยานในพงนี่เจ้อุจินอุกุมยันทุกข์ก็อยู่ไรเจ้อะไรก็ป้าอุจินเลยจีไรจ้าพี่อู๋ไม่เอาปูไม่เอาพี่แม่ไม่อะอู้อู้ลูละน้ามีอะไรบ้างเลยไม่สุราชีเลยพาไปพี่พี่ไม่ชัวร์เนี่ยตัวเนี่ยเนี่ยตัวเปลี่ยนท่าไหนบ้างหาไปพี่เลย ไอ้ลูกก้าบ้ากังเปล่าเลยตีอะไรปะชุดอะไรไม่ดูว่าเสื้อเสื้อสูสูเราแต่เด็กกระดิกกระเดะด้วยพี่รอจันจันเป็นแบบเราแต่เด็กไม่ชอบอะไรเลยติงติงหนูพี่เลยจ้ากะอุจินหนูก็ช่างชุนละเกเรอุอังใจหนูไม่ตีอย่างเลยอุจินหนูก็รีบมาหัวใจตอนนี้มาเป็นอาจารย์เอกะลีจีบอกมาเสียเป็นเสียมีดสองเนียงเต็มใจอุอังใจหนูตาผ่าเปลี่ยนชวนเอกะเต็มใจสุดตัวชวนตาเดียวเลยป่าวเลย ลีก็เลยตัวจีเลยลีก็ชวนลุงไปช่างโยธาอินสันอาจารย์มูแต่มูไม่รู้เพี้ยใจแค่ไหนลีนุอีจังฉันเสียใจเป็นเพียงไรก้องอีเชมาเลยนิวมันมีอะไรบ้างมูแต่มูยัยตัวเพี้ยเอาใจนี่เองเฮ้ยหัวมาจีสันชีเรมาดูเลยนะกูอาการตะการไล่หนีตลาดลูกป้ากังเลยอู้กังใจก็เอเชมีเนี่ยแล้วโยตัวทุ่นเนี่ยชีเรจีบีรู้อ๋อนี่เองแต่เจ้าเนี่ยมาอุดรเลยติดใจจีจ้าเลย ยังมีอารมณ์เยี่ยมมาเนี่ยทุยทุยดูเย่เมียนลงเมียเลยอนาคตจะยังยิ่งปีไล่หลานให้สุดเลยอาการเสียวสู้สายจีจ้าเลยฮะมวยจีเวเข้าใจมวยจีพ่อพี่ลูกเลยน้ากูไล่เนี่ยเลยมันเตียวตัวตาชีเรมาตัวนี้ดารมหอบตีจ้าเลยน้องมวยเข้าใจมวยก็ชื่อมวยละเพื่อเขาอย่ามาเลยมวยก็มวยเขาเอามีอุสารยาไปอาจีจีกว่าทุกข์เขาไว้ ดูน่ากูตะเกียงไล่ลาราส่วนแต่หน้ามือละพ่ออาม่าล้มอยู่เลยอู้ห้องใจสวยเทเลนสวาเปียบอย่างนี้มวยกูเช่าเล่นเสียงลีบออกมาชี้ในเตะวิญญาณตัวกูสวยกันเลยเจ้แม่ดูชูลาเกเรอูจิโกมีมีตัดที่ยาตัวเลยแม่ดูหูอูจิด้วยเหรอเป็นมาทาเลยอะไรมวยอูสเป้ถ้าเจ้าไล่ลาราเพียงไหมแม่ดูสวยเทเลนตรงนู้นตัวเลยยศิมีนาเลยเพียกขา เชื่อเพียงบอกมาแต่ยุยยุไล่ลาเรมวยจิ๋วสู้สายจีเน่เข้าใจอุ้ยเหรอเปลี่ยนไปไหนเลยปลุกเปลี่ยนไปยังมาเลยที่ตั้งเชื่อเรื่องพิชานัยเข้าใจไหมจ๊อจีอุ้ยน่ากูไล่ลาเรไปพี่ยังไหมที่เรามาเมื่อจู่ฮะเป็นมีมีช้ามาว่าทารีอุจินนโลนเน่ตะลังกูไม่เอาไปรอเชื่อเรื่องพิชานัยเจ้อุจิกาเชื่อเรื่องปลงเงินมีกาจ้าตัวยามวยจิกาอุจ้าตัวเนียวตัวขนาดกูเพี้ยคุยแบบไป อุเนี่ยดูชีเรียมยกตัวเราตัวอย่างไปลีก็จะเพี้ยเพี้ยวิ่งตัวเราบาดเจ็บเจ้าเราไม่มีอะไรพี่มาพี่อะไรเฮ้แม่ดูนี่ปลุกเราเลยจ้าเลยอู้จะอู้ปลาลาตีเนี่ยปอไอเราปลุกเราจำเลยเอ็งกูเช่าเราเลยค่ะอดอพี่ดูดอเช็ดทวีกูเปียวเปียยาดอเช็ดทวีมาเชื่อมเบกุลเล่นเนี่ยเพี้ยเป้สู้ยังจะชีพเนี่ยไอ้อู้จีโอที่มาถ้าสู้ที่มาไม่ท่านเนี่ยลุกยังไงเจ้าเนี่ยลุกยังไง เช้าเนี่ยลุกยังยิ่งเปล่าตัวมาบ่ไอ้อู้กูตัวเนี่ยตัวเปลี่ยนท่าไรไหมป้าตัวเรียกเปลี่ยนตัวไหมชูมาเย่เนี่ยมูดีโตเปลี่ยนตัวเฉยเลยอู้จีโร่น่าจะกัดตัวออกมาไปตัวเนี่ยเทไปไหนไหมลิอะคู่ด่าจีโร่เป็นเนี่ยตัวช้ามาเลยน้ากันไล่ไล่ตัวขาโอ้อู้จะลงชาลูจีเนี่ยตัวเอาบ่ที่อู้กูไอ้น้าพี่กามีอู้ลุดจะลงเฉยเลยไอ้มาท่าไรไหมอารมณ์ท่าเย่เจ้าเด็ดตัว มวยอันนี้เก่งขนาดตัวชนิดจ้าทอดเชือกผ้าเปลี่ยนลุยังมีอารมณ์ยิ้มมามาพยายามสาวชาบีรอขนาดตัวก็ชนิดจ้าเลยแม้ตัวเราลงว่ามันจังได้ปองจันเนี่ยอุจิโอน่าพี่มีบุญจังได้มาสิเลยมีอุอันลุเชมาเต็มบีรอเทท่าไรเด้ขยี้เป็นหลานชาลูทุนิยากามมอมอเพ่ซอซอเซซีเอเปียวตาจ้าเลยทอดเชือกผ้าเราพยายามเชื่อกูไปยิ่งชอบไปนุนุจะจ้าเอ๋ป่าเลยเนี่ยหาลุงสาวได้เสียงยินต์ตันนี่เลย ช่างกบาลเนี่ยนี่นะจ๊ะช่างยืดสีตันลีโร่จ้าเนี่ยเลยท่าเส้นจมูกลายอย่างกะลิเพ่ป้าวินเจงโง่มีด้วยในนั้นเลยลูจีปีปีนุนุจ้าจ้าไอ้ตันลาร์เร่ทอดเชิดทุยอย่างไอ้มาเปียวเว่ฉันเนี่ยมาตะคุกคู่สู้ยังไม่ได้มีมีรูจ้าวินเจงโง่จะส่งที่เอาหัวยาวลาตลุเทมีเลยท่าจ้าจ้าจ้ามันในหนาวไอ้ยามาท่าไรเจ้ไอ้เดี๋ยวมาสกังเปียวตันลุลุลูกชายตันลุลุมีบุจังเป็นมาจ้ามีเลย ฉันนั่นสิมีกว่าทุนีไปรอไอ้น้าเพย์มีบุคคลกูทลายใจเฮ้อเมริกาชุดเดียวเทตันแลนเนอร์ออนไลน์มีเลยฉันนั่นสิมีกว่าช่างเพียบเอง
อาจารย์อาลงกูเทียนช้าสามีหายเลยวิบูจังเย่จำเป็นเปล่าไหมมือรีตัวยุ่ยตัวนี้เองปนักกรรมมันไม่ติดอยู่ทวิเมจจำเป็นจะคุยเรามือรีปีนี้เจ้าลูกเทมีเองติดชามจี้ยังรอเนื้อสีมีอะไรเปล่าเวลาเลยอุจิเทตาร์มีอุปมาหมูจีตะกังเสบไปคุยเนี่ยตัดที่ทำไม่เป็นเอ็งเชี่ยกูปีชวนลากันเลยทอดเชื้อทุยาเข้มงวดเพื่อตัวอุตตาจูกูโน่ไล่ไปอาจารย์จังเปล่า พยาเส้นเสียมาพยาจ่ายเพียพยามีผู้สกัดเนตตาตรงเนี่ยขนาดตัวกูไม่เปลี่ยนชนิดมีเอ้อุตตาจอกะมีผู้ชายตระกาเสียมาคงตะคุเนี่ยไปช้ากะมือมีอาจจะงูเวลามันล้างส่วนเด็ดจีจีนี่เลยไอ้แค่เนี่ยมาเสียเหม็นก็เลยรู้นู่นไปอุตตาจอกะตัดที่เนี่ยนิวเปลี่ยนอะไรเจ๊ยามยารู้มาเที่ยงจังยงกะไอ้แค่เนี่ยมันไม่เยอะหรอกพยาเส้นเสียวช่างละกงเลยแต่ในงานขนาดตัวกูเขาคาคาคาเสียไปเอง มือมีอาโก้เชื่อมาเปลี่ยวหรือวะที่เอ็มอาเมียนซงเพชรชาบุเลยเปลี่ยวสุดๆตอนนี้มูอีเนี่ยเอ็มเปลี่ยวนี่เลยคุยมามีใจเลยอากูมาทำอยู่ห้องนี้จะซาซาเนี่ยเอามาดูเปียกๆช่างนี่ลาบิพยายามจะช่วยยันลุงโน่ทอดเชื้อมาเป็นเสบียงหลังเลยไม่ดูว่าโซจูเรียนนี่เลยป้าแต่มันไม่เจ้ามือรีสิดีละตัวจีบเอาอุตตาจอกาคงอุเปบีจะก้าวอุตตาเนี่ยต้องพูดมีรสจีไรเจ้ฮะ อันนั้นจะเจ้าอะไรหรอกอาลงเทเทอันนั้นพี่ตัวจ่าเลยไปเลยจะก้าวมาไม่ใช่หรอกมือจะก้าวมาไม่ใช่หรอกเฮ้ฮู้ล่ะวิบูจังจะก้าวมากูสืบยองไปยามยารู้ตัวจ่าเลยจะเก็บเป็นพังก้าวมาไม่ใช่เสียงเปล่าเนี่ยหูอุเรก้าอุจิโยอุสิโยตัวพี่รอไม่เยอะได้ยังพงกูพูนจ่าเลยไม่ใช่หรอกเอริอุจิโยเปียวมียาเตยตัวจ่าแต่ไม่เตียวตัววันที่เย่ดูเรกูเป็นอันเดียมันมาเปียว อาเพ่ขนาดตัวใหญ่สุดเลยอะล่ะเป็นนักเข้าตองเลยไม่เตียวทั่วเพียบเพียกูมีมีอารมณ์ตัวนี้ไม่มียาบ่าวมาจากขนาดเลยที่เพียบเพียกูเปลี่ยนเปลี่ยวไม่ใจนี่เสร็จเลยนี่ต่างตรงไหนขนาดตัวกูชอบวันนี้ไม่ใจอาเพียบเพียกเราจะลาไปเพียบไปทั่วเพียบเพียกูกูรู้จงเงียบเรียบเงียบก็จะมาเอ็มมีเกณฑ์ตัวมีเกณฑ์งานเปลี่ยนไปขนาดตัวกูชอบวันกันละก็ถึงนี่ใจมันเพียบไป จะมาดูเช้าวันเช้ามามุ่ยมีอะไรไม่ใช่หรอวะพระเดียร์เช่นอากูสลับไปรอสายเสียเต็นทูเสียวันที่เอ๋มาเช่นแม่โตอันเดียสุริสันเลี้ยวเต็นเซปิดออกมาเพียบไปปกุรันที่ตาเจ้าด้วยมาชีเร่พิวมิวเนม่าอันเอาไปปกุจูมาตั้งนั้นเจเน่นิกันนิมาเร่เชียงกงมันเลยการละมาอันเอาไปกูต้องลิมายมีอาตากว่าละมาเร่แต่ช่วงนี้มาทำไมคุยทำไมมีอะไรตากว่าไว้บาร์เร่ พิวมิวเนี่ยเรามากันอยู่คุยยังเป็นตามพิวเนี่ยเสียวันที่มิวลิมิวตาเป้าเวนโลเจียวอุสุบังเช้าสันอุสุสิบาร์เรตอุสุโกชัวคุยง่ายว่ามาแต่ช่วงชัวจีเห็นเสียวเป้าเวนมาเร่เจริญตัวยามานิทานจ้าตัวมีอาสุมาไซบิวเยโกติกาทับิโรลูกกันจ้าวาร์เร่ตัวนิทานจ้าเรื่องอุ้ยนิว ตัววามยาเพียสาวลูกจ่าเองเช่นซิวกายเห็นเหยื่อเสียงสาวยันเลี้ยงวามยาจุ้ยสาวตีเนี่ยใส่เข็มเหล็กจุ้ยนัวอันเดียมาเก่งเว้ยเสบุเชียงกาวังเขากายเจ๋งเกาเนี่ยสบายปลอยเย่เกาเนี่ยจะเอาผู้สาวยันเช่นวามยาเขาอยู่จริงพิวนู้จ่าเรียกเข้ามาเลยพิวซีนิบุจ้วยเช่นวามยาเขาเจ๋งเช่นต่างปลายมีอาเชลูกเจ๋ง แล้วมูเป็นยาเดรุกะตั้งมูจะกะว่ามีอาเขาอยู่เชลูช่างชาจิยูเนี่ยรู้ด้วยหลังจากจิวารีอุตตะเข้าไปย่างชาไปจิแต่ตอนนี้มาเป็นกระดูโจซาเรตต์มามีอาเขาเล็บอยู่หลังจากเทนุยมีด้วยผู้ไปรอช่างชาจิอุเอ็งซาโลนัยโบเป็นกระดูเป็นมีอาเขาเล็บอยู่แต่เป็นมีอาเขาไปช่างชาต้องอยู่จิแต่ช่วงอะไรมูจะมาเลยมาเก้าใส่สี ก่อนในจอกุลงอ่างสร้างในเน่พี่ลามยากุว่านี่พี่บิดอเชลเช่ที่จอกะตอนนี้มาต่อไล่เป้าเจว่าตัวผู้วามยากุเขาอยู่บิดอนี่พี่บิดนี่จอพี่เชลเช่ช่างชาเจมูเรม่าวิโยมยาเชม่าเป้าเจเจว่าสุมยากุเขาอยู่บิดอนี่พี่เอพี่ต้องบิดช่างชาเจว่าบุวิโยมะนี่สุจิมยากุเขาอยู่จังกะป้าป้าลีบิดอนี่เจนเราเจแต่ช่วงมูเรม่า อะไรมีสมยาวชูทันตุมยันฉันมาตั้งเส้นไว้อยู่กะช่วยบอกเนี่ยป้าป้าหลวงไปมีเช่นเทปี
ตัวมีอะไรเสียงกงลูมีจีมีเอาชั้นเอามีมาเจอกะกามีเพ่เต็มปุบิโรอจีเจียงชาติจาริตบ่าวเลี้ยงอพูดแต่ตัวมีมาลูรุ่ยลูเอชมีอาชาอามิวมิวอตงพิจารย์มิสิงเขาอยู่อตงพิจารย์กะเต็มจีว่าเป็นจีมีเต็มพี่พี่เนี่ยชาบ้าอะไรทุจริตมาตัวชั่วแล้วจันตัวมีก็เข้าถึงเสียงเลยมิสูจากะต้องยาเข้าใจต้องยาตะกั้วเข้าเย ตบเป็นบ่าวมีอาสาเข้าเลยเสียงเลยชาลุตัวมีปิ้งดีลากเอไปบารอเลยปกุชูมาตอนนั้นจีเอชีบะสาวมาชีเอยายาเป็นแต่ชาวการอตัวเต็มเป็นป้าชาลากเอไปใจเป็นป้าลูตั้งกระทงพิลารอมาเอเอาไม่เอ็มมีมาตัวตาเสียงเลี้ยงเปียบยานี่อะไรอยู่ไซเวนเดซ่าน้าเท่าในมีเลยไอ้บอลีตากาตัวจังเส้นเดียวพิลังเกอตัวเรียดดัมบูน้าเล็กขยับไปบ่ ทำไมแต่ละเวนอตัวตัวที่มาไปตาวินจ้ามาเลยที่รู้ตัวดังดีเทมานี้ตัวเต็มเป็นผู้สูญเนี่ยเสียมีตบ้าว่าอย่างพิจารณ์เนี่ยพี่ชายโจกันรู้ตัวได้เลยเสนอเอ็นเดียรู้เนี่ยจงดูเสียมาโรอเมย์สวยมีเอตายเอ้ยเราอเมย์พามามาปูเนี่ยตัวตัวที่มาตาวินทายามาตาเดียวเต็มหัวเบาตัวโอตัวกลางเนี่ยตัวตัวยามาบ้าตาวินจ้าเรนี่ยามาเลย ตารู้ลงจงจงนี่นายเอาผู้เดียร์สาวจะมาบ้าตาเก่าหนูกาเกวนายบุเล่ไรเฟ่ตั้งแต่ตัวทบิทาวาเรมีเอ๋ป้ามาไม่สู้ยังยาบ่มีอาเอ๋ตาโกมีชีตจีมาเจนนากะเสาเดียร์จะมาพยายามจะยามมีบุเวตายเอ๋ตาโอเงี้ยกระเทกะไม่รู้เต็มไปเกเรอันเดียกินแต่มูตีรู้ทารณาไปยัยตัวมีตาโตโตยาเสมาเปียชอบว่าปุซโน ตัวเต่าเนี่ยตาวันเนี่ยตัวอะไรขาไรมันไม่มาเลี้ยวชอบว่าตายทีลูกชอบว่าชามาเอเจตีสันเต่าซาบิโร่ไม่ชอบไม่อย่างโน้ตาช่างช้าจ้าลิเมกเวเอร่าเราใส่ชามาเมตีตีเยก้าลูกก็พิจารณาตาตีว่าเอ๋เพดงกามาเลยตาไม่เต่าซาเกว่าเอ๋ตัวชัวอามิรามะงับพิจารณาสีบาลูเต่าปีเอ๋งับพิจารณาไม่เพียงไหนบุลูกพิจารณ์เอ๋ตัวชัวเลยตัวกองตังกองมีอา เงียบเพียงลำเอาจังเบียกะเอเชกูเสื่อมเสื่อมเมียเต้าใจยามะมาเต้าอย่างมันนี่นายเอาเอเชตมาเป็นว่ากูเช่าแค่จ่าเลยเอาไม่ง่ะมีบารุเยส่งมาสกากูน้าเท่าเนยลูกกูพิจารณาเอเชกูพยายามกันเลยไม่ใจจำโมเปรอมาอาซาลูบีมาเต้าอย่างส่งพิจารณาเกี่ยวกับเรื่องถ้าจะเอาเมียตัวเต้าเองจ่ายันเต้าหัวตัวยามะเอ็งเด็กกันเงียบเพียงพิจารณาเอเช้าสิวามียาหัวพี่ส่งเที่ยวตัวเกเร สองชนะอนุเดชของสกังสาพี่พี่สองสองชูเกะบารอริงเฮ้เอาไม่เย่งารู้ตัวเองกับพี่มิวเนี่ยน้าเพ่ยายาเป็นโจทย์เช่ามาโจเนี่ยเป็นรูปเป็นหน่วยอาสาทูพี่สูสายพี่จ้าเมตาวินเน่ตัวดูตาวินจ้าเกี่ยงกว่าเข้าใจเลยโฮพี่มิวเนี่ยมีเอาเพื่อเสอนั่งตั้งใจมาผู้เดียวต้องลองเศร้าท้าพี่บีเรกว่าฮะเฮ้ล่ะอากูงารู้เอรีผู้เดียวรีสิวตัวจ้ายามาบ่เนาะเข้าใจ ก้าวว่างารูปเจ้าสิริชาบีเอชวัดยี่ว่าก้าเล่งงานเต็มบ่ผู้เดียวรีสิวมองตัวช้ามากว่าช่างเนี่ยนี่รอจงเสียเพียงรู้สิริผิวทางแก่เอเสกหลังหมูมาแค่เขียวบ่ตัวองเน่ตัวกองตะชูกะจงเสียเพียงรู้สิมีอาโกวายุลังกะผู้เดียวเชื่อแบบมาผิวเส้นสาวเป๋ผิวสาดเต็มทางเน่ผิวทางนากะแต่ต้องลงคันสีเล็บลัสเตอร์เอคอนเทโก มีสุ่ยเนี่ยเตยโยเทบิโร่มิวสิเทบิโร่ทางบิโร่สีกาพิวสิเอามาท่าเลยพิวสิชีลังเมตัวมาจ้าบิโร่ชีแบงขยันเนี่ยมันน่าจะเจนยันนี่จะเจนชีลังปีสีเกเรอากุสุ่ยพิวเป็นกะลีเร่ปวดทวารล่าจ้ากะจะทว่ากันชีทวารล่าจ้าไปพยาบาลเองข้อความมิโชเปียโนโจ้คุยเปียเนี่ยพิวเป็นกะลีเร่อากุช่าใส่หนังทอมาเองมาจ้ากันใช่มานี่เลยไปนี่ปุ๊บมา ข้อกว่ากูมีโชคเขวารีมีไม่โชคมีเป้าเว้นเจนตั้งใจยามยาโกตอมันเตียจวนวามยาลุ่มเตียอเมนจูทอยาเจนข้อกว่าเป็นเปรย์แต่ละตาตาโกเตยแหววันลงตัววันลงเช้ามีเพชรกามีตาเกจาร์มีตามีเสียงจิมยามาแต่เป็นจิมยาแต่พี่เราเทมีเสียงกังกังในลางเอลูข้อกว่าจิตคู่ลงพี่เดินขาตัวเกเรน้องยามยามาข้อกว่าเทเชมีจวนยงตาจวนในแต่ต้องยาโกจงคุยจาร์
คุกว่ามีโชว์ไล่ลูกอันนี้น่าหนีเรื่องอะไรเสียมาเลยเปลี่ยนอย่างกูทวีเกจจ่าเลยมีมีโชว์มีการส่วนเนี้ยอย่าแบบมีทวีรอโต้ช่างเลยเชียงโต้จังตะกางกางโน้ช่าลูกสักครั้งสิโต้โต้กางเนี่ยด้วยเฮียมาแค่แค่ไปแม่คุรอปากางมาอันนี้น่ามาไม่ใช่จ่าหรอเฮียก็ช้าไปแค่เห็นละจ้าอารมณ์ไหวเผยซาเลยจ่าเอาเนื้อเหี้ยงารู้จะดูแต่ตัวเรามาเนี่ย ตัวเรามาเล่าๆช่างยืนชูเส้นเส้นยืนตั้งเนี่ยงับพี่ลามาเจ้าอะไรกว่าถ้าเจ้าอามิรันต้องลงมาเลยเด้มาสาเกตแต่ยังจะคว้าสิ่งเราตัวเต้าใจยังไม่กว่าถ้ามางับพี่มาเจ้าตัวกลางตัวมีอาการเต้าเขยไปไหมเอาไม่งามมาเต้าเขยเบาจะโน้ว่าจะข้ามมาเต้าผู้เบาปีรอจะโน้งับพี่เสียวจูเต้าปีทาบีชีเล่เอเชียไม่ชูเส้นเส้นยืนเลยมาเต้าผู้ ชินวิจูบิดาวเวต้าเกลอขมยารู้เวต้าจ้าบ้าอุกว่ามาต้าเชนเลงารู้ปู่ต้าอย่ารับบ่เอาไม่เห็นเนตมิงโอต้าวันเนตดูซาเกเรจะเกลอโตต้าเทมาต้าวันแทนสาวนิจาร์เรจะจ้าวันแทนยามามิวบอมาลูซาจะไหนมาซาเยาเงาจะขามเพื่อเล่นเนต้าเพื่อตลูซาต้าจ้าบีต้าวันแทนยาเจมเพื่อบารีจะขามจะยันยาเบตโตเลบิรอ ตากองยาสีลามาตาเฮเน่ตุตุดันดันซาจาร์เรชกุโร่ข้อกว่าเอกาจะทางเทมาอากว่าชาบีผิวเป็นกะลิมยาโกชวามาลุมยาโกนิซากาบีบีโร่นี่เป็นมาไซผิวสีเกเรเก๋มาเอาไม่เย่มิงาเซียเน่ผิวสีเวไลเคียไม่กว่าผิวสีเวเตลาปีเย่น้าข้อกว่าตัวผิวทางยาไม่ลีกว่าเอาเมนูผิวสีเวทว่าจาระกาก็ลิมปะกูตะเวจ่าเจมเพลโล ลิงอายจะมาเปียงลาจามีเพียบารีสักครั้งบูเทมาจะนี่เกเรตัวกางนี่กันเลยก้อนกูปีเปียงลูจาระพี่ตุลุเลยซาเต้าจาระฮะตัวกางมองยารู้ว่าล่ะพารีสวยหลังชาเลยกว่าอุกว่างาคุกเกิดเทโกไล่ตัวให้เนี่ยยังจะมียังเทกาชีไอมางาดุลุงารูปแบบปีรอชุลาเกจาระกว่าฮะเข้าไปกว่าเมนูพันละเรงารีกาเชื่อเชื่อไม่มีเนี่ยตัวต้องเล่นจีรับเอ พังงาจีรุ่นเลยมันตื่นเนาะฮักว่าชีเรนนี่เลยงาหรือเวกว่าไอ้งาชีแค่นี้หรอไอ้เนี่ยมาสู้นี่จ้าบีจีจะนายจีทว่านี่จ้าบอกว่าพาไปเพื่อเพื่องารู้หิงกามาซาระจานี่ลงมาที่งาจีรุ่นชากันหรอที่เนี่ยนี่พูดหรองารู้ทำไมยิงจ้าบีบอกว่าทัวงาเมียไปเขวกะลีซาโต้เชี่ยเผาบีหรออามีพยาไปให้เมียกูเข้าถึงกาไปบีหรอสี่เปียนชักแค่จ้าเอง ฮะมินูเลยเปียงลาจ้าอยู่เว้ยงารู้มาไล่ด่าเรื่องเวลาเยี่ยงกว่าอารมณ์ปากเก็บอะไรเกะเห่เห็นใจงารู้ลูซองน้องมิวก็เวลาเรื่องอเมริกันเองงาเห็นเนี่ยทำไมซาจ้าไม่เห่ตัวมาซามีอเมริกันจะพูดต่อไปยันนี่เปิดตัวเรามาชี้แค่ไอ้มาพันลังเกเรงาเห็นสิบยันเช่นเนี่ยซาต้าเข้าใจยาเช่นไหนเช่นแค่มาซาต้าปีเกจ้าไปหรอยา ฉันนายคุยเชิงเล่ามารอตอนนี้กองเป็นแมงเกจ้าลูกไปลิลี่เนี่ยเอียวเวงเกจ้าเลยฮะที่กองเลยแต่เราเคยเล่าอย่างดาวมูบิโร่อันนี้ยากเลยลูกว่าชาวจามเข้าตัวเลยมาพูดว่าไปเที่ยวเปลี่ยวๆจะลาบีแอนากว่าไปรู้มาที่ไม่ยาวเฮ้เราต้องยาวเลยแอนนี่แบบนี้ฮะงานเลยไปเที่ยวนี่เปลี่ยวจะไปขังเลยมูลาบาละไปรู้มีอะไรไปเลย ทุนยากาเช่าตัวไปงาเห็นซาจ่าตัวไรเขาหนีมูแอนชาเลยมันเนี่ยเล่นหรอเขาหนีมูนี่จ้ากะแต่ยังมามาท่านนายเกว้าเราส่งมาไปรู้มามาชาราจ้าเล่ชาบีมิวเซียงกูเต็มบุกูตาเกียร์เลยตัวโอจีเยตเป้ตัวเขาหนีอาโลมิวเซียงบอกมาชาวหนีจ้าเลยเฮ้พับพี่รู้เลยตัวเองก็พันลาเรงงาริชเป้อเมริกันเนี่ยต้องสาเกจ้าเลย อารมณ์แอมบีเขาเนี่ยมันทุนหนาวมูนี่จ้าลูกเสียงเต็มบีรอกูตาเนี่ยอะไรโต๊ะจีเนี่ยเอาเมนูเสียงไล่ตอนแรกกะกระเด็นบอมาเขยเย็บเช่นนี้จ้าเลยโต๊ะเขาเมียกูด้วยเมียจ้าเลยตัวนับผิวเสียมาแต่ยังด้วยลูกสงสารจีเลยกะสี่เปียนจะสาเกเรงาหรือกะเสียชีเลยงัดเต้ามาหรือเพี้ยเจ้าทัวงามอยู่กูเขาเพี้ยเชิงกูเคยบีอัดเรื่องกะลีซาริทเท่าเชย มาเต้าไหนเจ้า
Kalizari, Chipao be your chasagelo, Taubi, and get them pitch out. Naga, Taubian, a shagale, mubian soro, see you, deariti, picketa, dishi gave our aim. Naba sakama shigale, Natama hingo sami be, Nali tama dizare. Akuro, Nagu dojia, use we kodagiraha, Nau can pay away. Ta payada yamamiwe. Amiran, Shopwa Puzo Kebe, a jetty sagulem talkera to do lo toka mune, Machonga rabbi pime. Ah, mille, to toga mialo, be toka machonga and chima, to ye bada ye ishi tabi, a jetty sa shanga tinsa of chitelo shongiga, to the dalo piata yamami vene, a jetty sauli loma shangsha tomelo, kaimas one is so pia kevarori. Pray them yashi. Now you demolish Maria Taniani, Salangom Yas or Dinsa Bidamapia Bari, a Gulum Yu Abinas and Edwale Jesu Yaji Tamarishi.